అనంతపురం జిల్లాలో కురిసిన భారీ వర్షాలకు యెల్లనూరు మండలంలో చిత్రావతి నది ఉధృతంగా ప్రవహిస్తోంది. మండల పరిధిలోని సింగవరం గ్రామం వద్ద చిత్రావతి నది మీద రోడ్డు కోతకు గురైంది. అదే సమయంలో ఓ మహిళ రోడ్డును దాటుతూ ఉండగా అదృష్టవశాత్తు అడుగు పెట్టి దాటిన తర్వాత రోడ్డు కుంగిపోవడంతో పెద్ద ప్రమాదమే తప్పింది. అక్కడున్న స్థానికులు వెంటనే ఆమెకు సాయం అందించడంతో ఊపిరి పీల్చుకుంది. అనంతపురం జిల్లాలో కురిసిన భారీ వర్షాలకు యెల్లనూరు మండలంలో చిత్రావతి నది ఉధృతంగా ప్రవహిస్తోంది. మండల పరిధిలోని సింగవరం గ్రామం వద్ద చిత్రావతి నది మీద రోడ్డు కోతకు గురైంది. అదే సమయంలో ఓ మహిళ రోడ్డును దాటుతూ ఉండగా అదృష్టవశాత్తు అడుగు పెట్టి దాటిన తర్వాత ఆ రోడ్డు కుంగిపోవడంతో పెద్ద ప్రమాదమే తప్పింది. అక్కడున్న స్థానికులు వెంటనే ఆమెకు సాయం అందించడంతో ఆమె ఊపిరి పీల్చుకుంది. Audio Jungle. Audio Jungle.